องเลข แต่ว่าพ่อมั่นใจว่าเลขจั่งใดก็ออกตัวนี้แน่นอน นี่ เลขล่าง คันบ่ตัวนี้ออกมาตรงๆ ก็สิเป็นศูนย์ นั่งฮ้องน้ำตานี่ไหลเปียกหมดนำนี่ ก็ว่าแม่นปู่นี่เลย บ่มีหม่องผิดแปลกเลย ไปนั่ง บัดนี้ยายพ่อเองนี่ก็ไปนำ ไปบัดนี้ลาวฮ้ายเด้บัดนี้ มึงไปยืนหยังอยู่หั่น มึงลองไปถามพวกลูกหลานแถวนี้เบิ่ง มันสิเล่นหลายส่ำใด เลขงวดนี่ มันสิหารเล่นตัวละหนักปานใด กูสิให้มันตัวเดียวโทนๆ เบิ่ง เพิ่นว่าจั่งซั้น ให้เป็นหยังจั่งฮ้องจั่งไห้แท้ เพิ่นว่าเพิ่นเหลือใจ ให้ลูกให้หลานนี่ ให้พอได้กินได้อยาก มันก็เอาบ่ได้จักเทื่อ มีแต่คนทางอื่นพุ้นน่ะเขาได้ เขาคือได้ เขาคือเอาเป็น บัดนี้พ่อเองก็ได้มาถามเพิ่นว่า โอ้ย ลูกหลานนี่มันโง่ พ่อก็จั่งได้ตอบไปว่า คนในบ้านเจ้าของเนี่ย ลูกหลานบ้านเจ้าของเขาก็ว่ามันออกไปแล้ว มันสิมาออกอีกจั่งใด อันน่ะกูบอกแล้วว่าออกแล้วมันก็ออกอีกได้ บ่ล่างก็บน เพิ่นก็ว่าจั่งซั้น มันก็ออกได้อีหลีของลาวเทื่อนะ แต่งวดนี้เพิ่นย้ำแท้ๆ เด้ มันสิเป็นจั่งใด ก็ให้พี่น้องเอฟซีพิจารณาเอาเด้อ อย่าไปหลงส้นปู่เด้ เพิ่นย้ำแล้วย้ำอีก เพิ่นบอกว่า นี่ล่ะเป็นหยังจั่งกูมากังวลใจนำหมู่มันอีกงวดนี้ ย้านแต่มันเอาบ่เป็น บัดนี้เพิ่นถามกัน คือจั่งว่าจั่งซั้นล่ะปู่ พ่อก็ได้ถามเพิ่นไป คือว่ามันสิว่าเลขหยังสิมาแต่โตเก่าๆ แท้ นี่ล่ะ มาแล้วมันก็มาออกได้อีกงวดนี้ นี่ เพิ่นก็ย้ำพ่ออยู่ดอก เพิ่นก็บอกว่า ให้ตัวเดียวนี่โทนๆ ได้ ตั้งแต่ต้นงวด ตั้งแต่เลขออกวิก บัดนี้เพิ่นเข้าไปย้ำคืนสองนี่ เพิ่นไปย้ำนี่ เพิ่นก็บอกว่า เลขงวดเนี่ย ถ้าหมู่มึงบ่ซื้อเอา 135 ก็มันก็สิเป็น 315 เท่านั้นเลขงวดนี้ อยู่นี่เอง มันสิออก 13 ก็ได้ หรือมันสิออก 5 อันนั้น 315 จั่งซี้ก็ได้ อยู่ในนี่เองเลข แต่ว่าพ่อมั่นใจว่าเลขจั่งใดก็ออกตัวนี้แน่นอน นี่ เลขล่าง คันบ่ตัวนี้ออกมาตรงๆ ก็สิเป็นศูนย์เท่านั้นเอง เพราะว่าเพิ่นเข้าไปย้ำตัวนี้ให้แล้ว เพิ่นเขียนให้ มึงเข้าใจบ่ เพิ่นเอาหมากส้มโยนให้พ่อหน่วยหนึ่ง ก็พ่อสิว่า จับเอาติล่ะ จับเอาติล่ะ มันกิ้งไป พ่อพัดย้านมันกิ้งไปทางอื่น พัดเอามือไปกำเอา นั่นล่ะ มึงก็กำถืกกับตัว เพิ่นว่า นี่แหละ พ่อก็เลยว่าถ้าบ่ 14 มันก็สิเป็น 04 บ่ หรือสิแปลไปอีกอยู่บ่ มือก็หาไปกำเอาหมากส้ม ว่าสิไปแปล 50 ไปอีกซะบ่ ก็นั่นล่ะ นี่งวดนี้คือปู่เพิ่นย้ำแล้ว จั่งใดก็บ่เปลี่ยน ถ้าเพิ่นได้ว่ามันสิเล่นหนักส่ำใดเลขงวดนี้ ลูกหลานบ้านเจ้าของ กูสิให้มันตัวเดียวโทนๆ ถ้ามักก็ซื้อ ถ้าบ่มักก็บ่เป็นหยัง ก็เบิ่งไปจนฮอดมื้อออกก็ได้เด้อ เอฟซีทุกหม่องทุกบ่อนก็ดี งวดนี้เฮ็ดจั่งใด พ่อบอกว่าผู้ใดสิว่ามาตัวใด ก็สิบ่ให้พี่ให้น้องเล่น พ่อบอกว่าให้พี่น้องเล่นเลยในตัวนี้ ซื้อเอานี่ล่ะ ถ้ามันบ่เป็น 135 เลขมันก็สิออก 315 ทันตัว อยู่นี่เอง เพิ่นวงกลมให้เลยบ่ เพิ่นวงกลมให้พ่อเลยเด้ นี่ เพิ่นเขียนให้เลย บัดนี้ในกระดาษเก่าๆ เพิ่นก็เฮ็ดเป็นลูกศรแนวนี้ จั่งซี้ แต่มันตัวใหญ่กว่านี้ นี่พ่อย่านหลง พ่อลุกขึ้น พ่อก็มาเปิดอันนั้นหม้อแบตเขียนไว้ แต่ตัวนี้เพิ่นผัดบ่ได้เฮ็ดเป็นลูกศร เพิ่นเฮ็ดเป็นงอๆ จั่งซี้ นั่นน่ะ พ่อก็เลยเฮ็ดตามเพิ่น ก็เฮ็ดตามเพิ่นไว้นี่ เลขบ่หลาย เพิ่นบอก เพิ่นเข้าไปย้ำ เพิ่นก็ว่าให้ลูกให้หลานให้พี่น้องเน้นให้ได้เด้อ นี่ เออ พ่อก็เอาตามเพิ่นบอก บ่ได้ให้แปลไปหลาย คันแปลนำความฝันมันก็สิหลาย มันสิยาวไปเรื่อย เด้อ อะไร เอฟซี มักก็ซื้อ บ่มักก็บ่เป็นหยัง นำเบิ่งไปจนฮอดมื้อออกพุ้นล่ะ ออกได้เลข ผู้ใดหม่องใดสิว่ามาจั่งใด พ่อก็บ่สนใจคนแล้ว พยายามบอกปู่ ปู่เอาให้ชนะคนให้ได้แล้ว แต่ว่าตัว 35 บ่ได้ออก มันก็บ่ได้ ก็พ่อสิว่าจั่งซั้นนั่น เพิ่นบัดลาวสิย่างออกจากหน้าเฮือนมา ลาวว่า นี่แหละ กูย้านลูกหลานเอาบ่ได้ก็เพราะแบบนี้ มันมีเลขตัวเก่า มันสิมาดุแท้ เพิ่นว่า เพิ่นเว้ากัน เออ นั่นน่ะ บาดนี้มา มื้อวานพวกนครสวรรค์เขามาเลี้ยงผลไม้อยู่นี่แล้ว เขาก็ไปเลี้ยงยาย เขาไปเปิดอีหยังออก โอ้ย จนเขาว่า โอ้ เลขทำไมตรงกัน เขาว่า 253 เออ พ่อก็จั่งได้บอกลาวว่า เอ้ย คันสิแม่นตัวนี้อีหลีก็เข้าใจล่ะยายเอ้ย ให้ออกมาเด้อ เออ ให้พี่ให้น้องได้กินได้อยาก อยู่ไกลปานใด บ่ว่าแต่สิค่ารถค่าเรือ ค่าน้ำหมอกน้ำมัน มาก็หลายบาทหลายสตางค์ เออ ให้พี่น้องได้กินได้อยากไป แต่ว่างวดหว่างหนึ่งเขาได้หลาย กันได้อยู่เด้ เออ บางคนเขาได้นำลอตเตอรี่ผู้ละสามสี่ใบ ที่เพิ่นมาเมื่อวานเพิ่นเว้าให้ฟัง เขาได้สามตัวหน้านะ สามตัวหน้ามันออกตรงเด้ ค่ะ 635 เออ 635 นะ ตารางอีกสาม บัดนี้เขาก็มาซื้อเอา 5335 6336 นี่ จ้ะ เขาก็ได้อีกนะ ยายหนึ่งก็ว่าน้องสาวเพิ่นได้ 30,000 อยู่ เขาหักค่าเซ็นเขาเกือบ 2,000 ก็เหลืออยู่ 20,000 กว่าบาทว่าซั่น แต่เพิ่นก็ถามอยู่ดอก เพิ่นก็ว่าน้องเพิ่นว่าถามพ่อแมวเบิ่งเด้อ เพิ่นสิลงมือเฮ็ดอันนี้ศาลให้ปู่มื้อใด ยังพวกเอฟซีนี่เพิ่นก็รอท่า คันฮู้มื้อเพิ่นก็สิมีมาซอยอยู่ นั่นล่ะ พ่อก็ได้แต่บอกว่าเดี๋ยว ถ้าบ่ทันได้คุยกับบ่าวศักดิ์ แต่ว่าเสี่ยเลน่ะเป็นคนหลัก ก็ต้องคุยกับบ่าวศักดิ์ก่อน พ่อเองน่ะมันบ่ฮู้เฮ็ด ช่างเพิ่นก็ว่าเพิ่นบ่ทันว่าง มีมาหม่องใดแหน่บ่มาตรงกัน เลข ตรงกันยังมีหลายหม่องอยู่บ่ เออ คันมันมาตรงกัน 135 ปู่เพิ่นสิเตะปีนให้หมู่เจ้าอีก เบิ่งถ้าเบิ่ง สิบ่ให้ซ้ำรอยคนซ้ำ บ่ให้เหยียบฮอยเก่าคนอีกแล้ววะ ถ้าอยู่ แต่ว่ามันอยู่ในนี่แล้ว มันสิเตะแบบใด ถ้าฟังเบิ่งปู่เพิ่นเว้านี่ เพิ่นฮ้ายแฮงอีหลี ก็พอสิมั่นใจ เพิ่นว่าสิให้มันตัวเดียวไปเบิ่ง มันสิเอาได้บ่ ลูกหลานบ้านเจ้าของ มันคือโง่แท้ นี่ ได้อยู่ดอกพี่น้องเอฟซี บ่ต้องไปกังวลใจ งวดนี้บ่ต้องเล่นหลาย บ่ต้องไปยายเด้อ เอาตามปู่เพิ่นให้นี่แหละ สิซอยพี่น้องลูกหลาน เพิ่นก็ว่าซั่น เว้าแล้วเว้าอีกอยู่มื้อนั้นก็ได้ พ่อนั่นฮ้องไห้นำเพิ่น ฮู้เมียขึ้นน้ำตาพ่อไหลมาเปียกพี้ฮอดพี้ ได้คว้าผ้าห่มมาเช็ด จนว่าเจ็บตา ฮ้องไห้นำเพิ่นนั่น เพราะว่าเพิ่นเหลือใจว่าลูกว่าหลานเอาบ่เป็น บัดทางอื่นเขาละได้อยู่เรื่อย สิเฮ็ดจั่งใด เพราะว่าหมู่เพิ่นก็ว่าแต่มันออกแล้ว ออกแล้ว เอา ทีนี้ก็พี่น้องเอฟซี หาบางครั้งบางคนเนาะ พ่อก็ยังบ่ทันได้เว้าออกไปอยู่ ผู้ที่เพิ่นมีน้ำจิตน้ำใจนั่นล่ะ เป็นหมอทางโรงพยาบาลอิหยังนะ จุฬา ก็ถือว่าเพิ่นมีน้ำจิตน้ำใจอยู่ดอก ได้ยินว่าพ่อเพิ่นก็เบิ่งติดตามบ่าวศักดิ์นี่ล่ะตลอด ได้ยินบ่าวศักดิ์ว่าพ่อก็บ่สบายในแข้งในขานี่หลายแฮง เพิ่นก็ได้ลงทุนเป็นเงินหลายบาทหลายสตางค์อยู่ดอก ได้ส่งหว่านส่งยามาให้พ่อ ทีนี้พ่อก็ได้รับแล้วเด้อ ก็ยังบ่ทันหารกินดอก เพราะว่าพ่อบ่จบทางภาษาจีนนั่นแหม ก็บ่หารกิน ก็เลยลูกมาฮอด เอามาให้ลูกเบิ่งอยู่ดอก จักตัวใดกินจั่งใด มื้อแลงเสียสิลองเบิ่งให้อยู่ เพิ่นก็ได้โอน มีปัจจัยมาซอยอยู่ดอก ว่าสิให้มาซอยเฮ็ดนี่ล่ะ ทีนี้พ่อเองก็ถือว่าขอบบุญขอบคุณนั่นล่ะ ขอให้ส่วนบุญส่วนกุศล ความดีนำไปดูแลคุ้มครอง ในหน้าที่ตำแหน่งการงานก็ให้เจริญรุ่งเรืองเด้อ เฮ็ดหยังก็ให้รวยๆ งวดที่ฮอดที่ถึงก็ขอให้พี่น้องเอฟซีทุกหม่องทุกบ่อนก็ดี อยู่ต่างตำบลต่างจังหวัดก็ดี เอาละ อยู่ต่างประเทศก็หลายๆ ที่นี่ขอให้บุญญาบารมีของครูบาอาจารย์ หรือว่าบุญญาบารมีของปู่ขาวก็ดี นำไปปกป้องรักษา นำไปบันดลบันดาลเด้อ ให้ลูกให้หลานผ่านจากความทุกข์ยากลำบากเด้ ได้ไปทำมาหากินดิ้นรน ก็เพราะความมันบ่มีนี่ล่ะปู่เอ้ย ลูกเต้าเหล่าหลานยังขาดๆ เขินๆ จั่งได้ออกจากบ้านจากเฮือนไปหากินอยู่ทางกรุงเทพฯ กรุงไทยก็ดี สิ่งใดบ่ดับบ่ดีก็จะให้เกิดขึ้นกับลูกกับหลานเด้อ เอฟซีทุกหม่องทุกบ่อนก็ดี งวดสิฮอดสิถึงก็ให้มีแต่โชคแต่ชัยเด้ มีเงินแสนก็ขอให้มีเงินล้านอีกต่อไปเด้อ ให้ไหลมาเทมา ให้รวยๆ สาธุ สาธุ